안녕하세요. 여러분의 숨 편한 일상을 책임지는 나경찬 한의원의 라미녀 원장입니다. 오늘은 60대 여성분의 치료를 한번 살펴볼 건데요. 제일 힘든 부분은 발작성 기침이었습니다. 밤새도록 발작적으로 계속 나오는 기침이 너무 힘드셔서 잠도 못 주무셔서 내원을 해주셨는데요. 그 외에는 기침을 하도 많이 하다 보니까 목이 찢어질 듯한 통증 있었고요. 콧물은 한 번 나올 때는 안 나오지만 한 번 나오면 며칠은 계속 쏟아진다고 하셨어요. 작년 봄부터 재발을 했고 올 봄에 너무 악화가 돼서 너무 힘들다고 찾아오셨는데요. 실제로 비염은 8년에서 10년 정도 아주 오래 고생을 하셨습니다. 치료는 케비수와 케비탕을 같이 해주셨고요. 너무 심한 증상이 있어서 제가 정말 많이 걱정을 했었는데요. 한 달 후에는 발작성 기침, 목 찢어지는 통증 모두 아예 없어졌다고 했어요. 숨쉬기가 힘들다고 하셨는데 숨쉬는 것도 편하고 너무 건조해져서 찢어지면서 코피가 나셨는데 코피도 모두 잡혔다고 합니다. 그리고 한 번씩 재채기 하는 정도라고 하고요. 그냥 약을 먹으면 호감기로 이어지진 않았다고 합니다. 실제로 환자분께서 호전도를 기록했을 때 80% 호전이 되었다고 합니다. 같이 점막을 한번 살펴볼게요. 점막을 살펴보면 많이 쪼그라들어 있고요. 이렇게 크기가 많이 쪼그라들어 있죠. 그리고 색깔도 아주 탁한 색입니다. 혈색을 아예 띠지 못하고 있고요. 점막에 보면 표면이 모두 끈적끈적하게 들러붙는 게 다 보이죠? 실제로 콧물도 보이고요. 한 달 뒤를 살펴보면 점막이 많이 부드러워지고 크기도 아주 커졌습니다. 끈적끈적하게 들러붙어 있던 콧물도 모두 없어졌고요. 색깔이 아직 약간 하얗긴 하지만 이 정도면 아주 건강한 점막이라고 볼 수 있습니다. 이렇게 환자분을 같이 살펴봤는데요. 지금까지 나경찬 한의원의 라미녀 원장이었습니다.